สูตรเพิ่นนี่สุดยอดขนาดเด้ นั่น จะได้เนี่ย ติดใจเลยครับ กรอบของแท้เลย สวัสดีครับ สวัสดีพี่น้อง สู่ผู้สู่คนนะครับ วันนี้มาครับ เยอรมันคือเก่าพี่น้อง สวัสดีค่ะพี่น้อง มาเล่นอุดรนี่คือเก่าพี่น้อง วันนี้ได้หมูหันขั้นเทพพี่น้อง ตัวบักใหญ่ เอ้ย บ่ใหญ่เนาะแม่เนาะ ตัวใหญ่อยู่พี่น้องพุ้นน่ะ เด้อ เด้อ ฮ้อนๆ เลยพี่น้องเด้อ มาลองมื้อก่อนมากินเนี่ยติดใจพี่น้อง เอ้า แม่ กินเลยแม่เนาะ มีข้าวเหนียวพร้อม กรอบๆ เด้อพี่น้อง กรอบๆ พี่น้อง มาลองเบิ่ง เฮ้ย ขอดังกรอบๆ เลย อุ้ย กรอบๆ เลย ติดใจพี่น้อง พุ้นน่ะ อ๋อ อันนี้สูตรหมูหันนี่จะเป็นสูตรฮ่องกงพี่น้อง ไร้กระดูกเพิ่นว่า เนาะแม่เนาะ เพิ่นว่าไร้กระดูกเพิ่นว่าพี่น้อง เอาปาดจั่งใด๋ ปาดสิบ่ นี่ พี่น้อง โอ้ กรอบคักเนาะ อ๋อ พี่น้องเด้อ พี่น้องเด้อ ให้ใหญ่ก่อน เฮ้ย พุ้นน่ะพี่น้อง เอาแม่ ลองดู มาพี่น้อง แซ่บๆ นำกันมื้อนี้กรอบ ๆ ติดใจพี่น้อง ติดใจ มาเลาะอุดรอีกแล้วมื้อนี้ ราคานี่บ่ถือว่าแพงนะพี่น้อง สูตรเพิ่นนี่สุดยอดขนาดเด้ นั่น จะได้เนี่ย ติดใจเลยครับ กรอบของแท้เลย น้ำจิ้มนี่มีสองอย่างพี่น้อง น้ำจิ้มแบบซีอิ๊ว แบบหวาน ตัวนี้แบบออกเปรี้ยวๆ สุดยอดคือใบอ่อนเลย แซ่บมาก จิ้มมาพอแต่น้ำจิ้ม หมดก่อน มากินแบบสูตรซาวยวนเนาะ เป็นตัวพี่น้อง อันนั้นก็แซ่บ อันนี้อยากมาลองแบบไร้กระดูก ลองพี่น้องนี่เนาะ ไร้กระดูกหมายถึงว่ากระดูกเพิ่นเอาออกมาเลยนะครับ หม่องโครงนะ เบิ่งนะ อุ้ย กรอบนะแม่ ผมว่ากินหมูหันเนี่ยมันต้องกิน อย่าเอาตัวใหญ่หลายเนาะแม่เนาะ เคยกินตัวใหญ่แล้วมันหลายพี่น้อง อันนี้บ่มีมันเลย แซ่บพอดีพอดี กรอบขนาด มาเที่ยวอุดรพี่น้อง แวะมากินหมูหันเด้อ หมูหันขั้นเทพ อยู่อุดร มาสองเทื่อแล้ว ติดใจ แซ่บขนาดพี่น้อง มาเทื่อแรก เทื่อที่สองติดใจก็เลยนำมาอีก ต้องกินแบบฮ้อนๆ เนาะแม่เนาะ ขายแบบ โอ้ สูตรมันใช้กับกรอบมัน อันนี้แม่เนาะ หนังมัน นี่แหละ ขาง หอมค่ะ แซ่บของแท้เลย มากับฝน ฝนตก ปาดให้ใหญ่ก่อน ปาด หมูนี่มันต้องหม่องเสียบมันอยู่หนังอีหลีพี่น้อง แม่เนาะ นี่เนาะ โอ้ย สุดยอดคือใบอ่อนเลยพี่น้องเอ้ย แซ่บคัก ราคาพี่น้องบ่ถือว่าแพงนะ เริ่มต้นที่ 1,500 ถือว่าโอเคเลย มากินกับหม่องอะ ขามัน ขอโทษขออภัยเด้อพี่น้อง ลุยเด้ ถ้าบ่ลุยบ่ได้ สูตรไร้กระดูกนี่สุดยอดอีหลีว่ะ บ้านเฮาบ่มีเด้นี่เนาะ อุบลบ่มีเด้พี่น้อง อุบลมีแต่หมูหันธรรมดา อันนี้ไร้กระดูก บ่มีกระดูกอะ เดี๋ยว ปาดให้ผู้อื่นกินนำเนี่ย ผู้อื่นเนี่ย เพิ่นอยากกินนำพี่น้อง เนาะ ไว้ขายก่อน ไร้กระดูกของจริงเลยพี่น้องเอ้ย นี่พี่น้อง กระดูกกินให้เบิดเลยนะ มันโตก็บ่ใหญ่พี่น้อง โตน้อย เพราะว่ามันพอดี พอดีกินนะ ไร้กระดูกพร้อม คือเพิ่นเลาะกระดูกให้นะครับ กรอบหอมพร้อมเนาะ อุ้ย ถืกใจเลย เนี่ยกระดูกมันบ่มี กรอบแบบเป็นชิ้นเลย คัก อันยามใดก็เอาฝนมานำพร้อม ปาด หนังมัน ยามพี่น้องหมูหันขั้นเทพอยู่อุดร สูตรเพิ่น มากินเทื่อนึงละยามเลย ติดใจเลยเนาะ พอดีกินเลย กินมาอิ่มเลยเนี่ย กรอบดี กรอบครับ เนื้อก็พอดีพอดีเนาะ บ่หลายโพด บ่ มัน เฮากินหมูตัวน้อยพี่น้อง มันเคยกินหมูตัวใหญ่แหละ มันไอ้ เอาไง คือหมูใหญ่มันสิมันสิหลายนะครับ แต่หมูน้อยๆมันสิ คนสิมากสิมากินหนังนั่นแหละ หม่องมันเสียบมัน ครับเลย เลย มาอุดรต้องมาหม่องนี้แหละพี่น้อง แซ่บเป็นแซ่บเลย อย่าลืมเด้อพี่น้องเอ้ย ผู้ใดมา เคยมากินในยามครับ คือผมน่ะเนาะ ผมก็จะหลอนเนี่ยพี่น้อง ก่อนมาครับ ทั้งอุดร นี่มาเองเลย กรอบ อิ่มเลย ลืมข้าวเหนียวพี่น้อง กินไปมาลืมข้าวเหนียวเลย แซ่บของแท้เลย เอา เดี๋ยวเอาไปกินอีกทีหนึ่งพี่น้อง กะเหลืออยู่หัวมันกับชิ้นส่วนหนึ่งนะครับ เอาไว้คนอื่นกินนำเนี่ยนะครับ แฮ่งกินแฮ่งแซ่บเนาะ แซ่บพี่น้อง กะผู้ใดสนใจกะทักมาได้ หรือว่าสอบถามได้พี่น้องเด้อ ทางเพจหมูหันขั้นเทพอยู่อุดรนะครับ ก็ลองเบิ่งนะครับ แต่ว่าสูตรเพิ่นนี่แซ่บอีหลี อันนี้เป็นสูตรฮ่องกงแบบไร้กระดูกนะครับพี่น้อง อาจสิบ่คือกันกับทางอุบล อุบลนี่จะเป็นกระดูกธรรมดาเนาะ แต่ว่าตัวนี้เพิ่นเอาเลาะกระดูกออกไปเลย กินง่ายพร้อม แล้วก็ส่วนมากเนื้ออันมันสิบ่ค่อยมี มีแต่เนื้อกับหนังอะนะครับ แซ่บ เอา คลิปนี้ก็ถ้าคลิปบ่สุภาพก็ขอโทษขออภัยพี่น้องเด้อ ขอบคุณทุกการติดตาม ทุกซับสไครบ์ ทุกไลค์ ทุกแชร์ ผู้ใดมาเบิ่งก็อย่าลืมกดไลค์กดแชร์แหน่ เพื่อเป็นกำลังใจของผมครับ อย่าหลอนเฮ็ดคลิปดีๆนะครับเนาะ ก็ผู้ใดเข้าเบิ่งก็ขอสุขภาพแข็งแรง ร่ำรวยเงินทอง คิดสิ่งใดก็ให้ได้สิ่งนั้นนะพี่น้องเด้อ เอา มื้อนี้บ่มีหยังหลาย เดี๋ยวพ้อคลิปหน้า สวัสดีครับ สวัสดีค่ะ